నేను మీ స్వాతి ఒక ట్రైపాడ్ అయితే ఆన్లైన్లో ఆర్డర్ చేసిన, మంచి వీడియోస్ అయితే చేద్దాము అని చెప్పేసి. సో దాని ఎక్స్పీరియన్స్ అయితే షేర్ చేసుకుంటాను మీతోటి. ఈ ఐడియాస్ కూడా షేర్ చేయండి, మంచి ట్రైపాడ్ ఏది తీసుకుంటే బాగుంటుందని చెప్పేసి. నేనైతే ఈ ట్రైపాడ్ తీసుకున్నాను. ఇదైతే అస్సలు ఫిట్ అవ్వట్లేదండి. ఎంత హ్యాపీగా నేను అన్బాక్సింగ్ చేశాను దీన్ని, కాకపోతే ఇది ఇక్కడ ఉంది కదా, ఇదైతే అస్సలు ఫిట్ అవ్వట్లేదు. ఫస్ట్ టైం ట్రైపాడ్ ఆర్డర్ చేసిన, అసలు ఎంత హ్యాపీగా అన్బాక్సింగ్ చేసిన అంటే ఓపెన్ చేసేసరికి వెరీ బ్యాడ్ ఎక్స్పీరియన్స్ అనమాట. ఇదైతే అస్సలు ఫిట్ అవ్వట్లేదు, దీనికి తిరుగుతూనే ఉంది. ఒక మంచి ట్రైపాడ్ కొనాలనుకుంటున్నాను, ప్లీజ్ సజెస్ట్ చేయండి ఏ బ్రాండ్లో తీసుకోవాలి అని చెప్పేసి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియో.